హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ Veni231 బ్లాగ్స్. ఫ్రెండ్స్, ఈరోజు అయితే ఒక చాలా అంటే చాలా ఫన్నీ వీడియో అనమాట. నేను ఒక వేరే వీడియో తీద్దాం అనుకున్నా, కాకపోతే అదైతే చాలా ఫన్నీ అయిపోయింది. చాలా అంటే చాలా బాగుంటుంది. ఈ వీడియో చూసి మీకు నవ్వొస్తే ప్లీజ్ ఒక లైక్ అయితే ఇవ్వండి. తప్పకుండా సబ్స్క్రైబ్ చేసి గంట సింబల్ కొట్టడం మాత్రం అస్సలు మర్చిపోదు. ఏమైంది? వచ్చి గాలి చూడ మాట్లాడవా? నీ పేరు, నీ వయసు, నువ్వేం జాబ్ చేస్తావు, నువ్వు ఎట్లా పుట్టినావు, హాస్పిటల్లో పుట్టినావా, ఇంట్లో పుట్టినావా? మీ అమ్మ మీ నాన్న ఎట్లా పెంచిర్రు? మంచిగానే పెంచినారు, కష్టం చేసి చాలా కష్టం చేసి పడి సమురు నూనె అన్ని మీ హస్బెండ్ ఏం చేస్తాడు? మా హస్బెండ్ చెక్క భజన చేస్తాడు. చెక్క భజన చేస్తాడా? ఎంత వస్తుంది శాలరీ? చేసినప్పుడు డబ్బులు ఇచ్చారు, లేకపోతే అంటే ఎంత వస్తుంది? ఉంటుంది కదా మినిమం బ్యాలెన్స్. అది 5,000 10,000 ఉంటుంది. అంతేనా? అందరికి ఇచ్చేయాలి కదా డబ్బులు. మీ పెళ్ళి ఎన్ని సంవత్సరాలు అవుతుంది? మా పెళ్ళి 30 సంవత్సరాలు దాటిపోయింది, 40 సంవత్సరాలు. ఇంకా ఏంటి విశేషాలు? ఏం పని చేస్తావు నువ్వు? నేనేం పని చేస్తాను, మా వ్యవసాయం పెట్టాను. ఫ్యాన్ వద్ద ఆఫ్ చేయి, ఫ్యాన్ వద్ద ఆఫ్ చేయి, సౌండ్ వస్తుంది. వ్యవసాయం బట్టి బతుకుతానమ్మా, చాలా బీదేశం మాకు ఉద్యోగాలు లేవు. చూడమా ఏమో వీడియో చూడాలి, ఏమో ఏమైంది చెప్పుమా. ఏం చేస్తున్నారే పిల్లలే? తీసేద్దాం లేదంతా, మళ్ళీ ఎప్పు బస్ నుంచి. రే నిఖిల్ వచ్చి గాలి చూడ. వీడియోలో అట్లా అడుగుతావా నువ్వు? వీడియోలో అట్లా అడుగుతావా? ఫస్ట్ కానీ మళ్ళీ ఎడిటింగ్ చేస్తాను. ఊరికి మూసుకొని ఉండరా నువ్వు? ఏంటిరా? లేదక్కయ్య, నువ్వు అట్లా చేయమని చెప్పినావు కదా మనకి. నేనేం చెప్పలే. ఏం పెట్టుకున్నావు? ఏం చేస్తున్నావు?
లక్ష్మీదేవి. మీ అమ్మ పేరు ఏం పేరమ్మా? మా అమ్మ పేరు లచ్చమ్మ. ఏనమ్మా? ఏమైంది? ఏనమ్మా? బ్యాడ్ స్మెల్ అంటూ వస్తుంది. ఓకేలేమ్మా. మీ నాన్న పేరు ఏం పేరమ్మా? మా నాన్న పేరు వెంకటేశ్వరయ్య. మీ నాన్న పేరమ్మా? మా నాయన పేరే. మీ భర్త పేరు? మా భర్త పేరు కూడా వెంకటేశ్వరి. మీరు ఏం పని చేస్తారమ్మా? నేను వ్యవసాయం చేస్తా. ఏంది మాట్లాడచ్చురా? వీడియో చేయాలద్దా? పెట్టినట్టుగా వీడియోలు తీస్తున్నాను. సరేనండి. మీ భర్త ఏం చేస్తాడండి? మా భర్త చెక్కపడి చేస్తాను. చెక్క భజన. ప్రాఫిట్ ఏమైనా ఉంటుందండి? ఏమైందివా? ఓకే. మీ బంధువులు ఎక్కడెక్కడ ఉన్నారండి? మీ బంధువులు ఎక్కడెక్కడ ఉన్నారండి? ఎక్కడ